Hello guys, ఎలా ఉన్నారు అందరూ and welcome back. So this is the all new Keeway K300R ఎంట్రీ లెవెల్ స్పోర్ట్స్ బైక్ అనమాట. సో ఈ వీడియో ఎండ్లోపు మీకు దీని గురించి అన్ని డీటెయిల్స్ చెప్తాను అండ్ వీడియో ఎండ్లో దీని గురించి ఉన్న అడ్వాంటేజెస్ డిసడ్వాంటేజెస్ డీటెయిల్గా డిస్కస్ చేద్దాము. సో ఫస్ట్లీ ఇన్ టర్మ్స్ ఆఫ్ డిజైన్ ఇది చాలా అట్రాక్టివ్గా ఉంది. లైక్ 3 డేస్గా నేను కంటిన్యూస్గా రైడ్ చేస్తున్నాను ఈ బైక్ని. సో నేను నోటీస్ చేసింది ఏంటంటే చాలామందికి ఈ లుక్స్ అనేవి చాలా నచ్చింది అనమాట. లైక్ చాలామంది నన్ను రోడ్ పక్కన ఆపి కూడా ఇది ఏ బ్రాండ్, ఎంత సీసీ, ఎంత ప్రైస్ ఉంటుంది అని చెప్పి చాలా క్వైరీస్ అడుగుతున్నారనమాట. సో పర్టికులర్లీ నా గురించి చెప్తే నేను స్టోర్లో చూసినప్పుడు నేను అంత ఫీల్ అవ్వలేదు బైక్ని, బట్ బయటకు వచ్చాక చాలా అట్రాక్టివ్గా ఉంది. సో అందరు అడుగుతుంటే అఫ్కోర్స్ నాకు కూడా చాలా ఇష్టం పెరిగిపోయింది అనమాట ఈ బైక్ పైన. సో ఈరోజు నా ఎక్స్పీరియన్స్, ఈ 3 డేస్లో నాకున్న ఎక్స్పీరియన్స్ మీతో డీటెయిల్గా షేర్ చేస్తాను. సో ఫస్ట్లీ దీని లుక్స్ అండ్ స్టైలింగ్తో స్టార్ట్ చేద్దాము. చాలామంది అటెన్షన్ అయితే గ్రాప్ చేస్తుంది. సో అఫ్కోర్స్ ఇప్పుడు నేను షూట్ చేస్తున్నప్పుడు కూడా చాలామంది చూస్తూ ఉన్నారు దీన్ని. లైక్ ఇదైతే 3 కలర్ ఆప్షన్స్లో వస్తుంది. మీరు చూస్తున్నారు రెడ్ కలర్ అండ్ దీంట్లో బ్లాక్ ఉంది అండ్ వైట్ ఉంది. సో చాలా యూనిక్గా ఉంటుంది వైట్ అయితే. అండ్ నా పర్సనల్ ఫేవరెట్ వచ్చేసరికి అయితే బ్లాక్ కలర్. అండ్ సెకండరీ వచ్చేసరికి అయితే డ్యూయల్ టోన్స్ అయితే ఇస్తున్నారు. అండ్ ఆల్రెడీ మీరు నా ప్రీవియస్ వీడియోస్ చూసిన కీవే లైనప్ చూస్తే వాళ్ళు వచ్చేసరికి కీవే అనేది చైనీస్ బ్రాండ్ క్వెంగ్జాన్ మోటార్స్ అయితే హ్యాండిల్ చేస్తారు. అండ్ ఇండియాలో వచ్చేసరికి అయితే మోటోవాల్ట్ వాళ్ళు అయితే హ్యాండిల్ చేస్తారనమాట. వాళ్ళే తీసుకొచ్చారు ఇది ఇండియాకి. అండ్ ఇదైతే ఈ బ్రాండ్ ఇండియాకి వచ్చి లైక్ 6 months అవుతుంది, 6 to 7 months ఐ బిలీవ్. ఇంతలోనే 7 ప్రోడక్ట్స్ని అయితే లాంచ్ చేశారు కీవే వాళ్ళు. అండ్ స్పెషల్లీ కీవేలో నాకు నచ్చింది ఏంటంటే వాళ్ళ వే ఆఫ్ డిజైన్ అండ్ స్టైలింగ్ అనమాట. సో అన్ని డిఫరెంట్ సెగ్మెంట్స్లో ఉన్నాయి, యునీక్ స్టైలింగ్తో వస్తాయి అనమాట. అండ్ సెకండ్లీ నాకు బ్రేకింగ్ సిస్టమ్ వీళ్ళ దాంట్లో ఈచ్ అండ్ ఎవ్రీ వెహికల్లో వాళ్ళు డ్యూయల్ ఛానల్ ABS అండ్ డిస్క్ అయితే ప్రొవైడ్ చేస్తారనమాట, విచ్ ఇస్ రియలీ నైస్. ఈ బైక్లో లుక్స్ వైజ్ ఫెంటాబులస్ టాప్ నాచ్ ఉందన్నమాట. అండ్ సెకండ్లీ లైట్స్ గురించి మాట్లాడదాము. సో లైట్స్ వచ్చేసరికి అయితే ఫుల్లీ LED సెటప్ అనమాట. లైక్ ఫ్రంట్లో అండ్ రియర్లో ఫుల్లీ LED యూనిట్. హెడ్ లైట్ అండ్ DRLs అగ్రెసివ్ లుక్ అయితే ఇండికేట్ చేస్తాయి, బట్ ఐఎమ్ నాట్ ఏ బిగ్ ఫ్యాన్ ఆఫ్ దాట్. సో నాకు ఫ్రంట్ లుక్ అనేది అంత ఇష్టం లేదు. ఎవరికి వారి ఓన్ పర్సెప్షన్లో డిపెండ్ అయి ఉంటుంది. నాకైతే అంత నచ్చలేదు, చాలామందికి నచ్చింది. సో రియర్లో కూడా LEDs అయితే ప్రొవైడ్ చేస్తున్నారు. అండ్ కమింగ్ బిలో టైర్స్ గురించి మాట్లాడుకుంటే 2 అలాయ్ వీల్స్ ప్రొవైడ్ చేస్తున్నారు విత్ 17-inch అలాయ్స్. అండ్ సైజ్ వచ్చేసరికి అయితే 110/70 సెక్షన్ 17-inch అలాయ్ వీల్స్ ఫ్రంట్లో. అండ్ రియర్లో వచ్చేసరికి అయితే 140/60 17-inch సైజ్. ప్రొఫైల్ అనేది కొంచెం పెద్దగా ఉంటుంది రియర్లో. అండ్ కమింగ్ టు ద మెయిన్ హార్ట్ ఆఫ్ ది మ్యాటర్, ఇంజన్ గురించి మాట్లాడుకుంటే ఇదైతే 300cc సింగిల్ సిలిండర్ యూనిట్, 27 horses ప్రొడ్యూస్ చేస్తుంది అండ్ 25 Nm ఆఫ్ టార్క్. సో లైక్ చాలామందికి ఈ కాన్ఫిగరేషన్ అర్థం కాకపోవచ్చు. సో మీకు అర్థమయ్యే మాటల్లో చెప్తాను. లైక్ ఇది లైక్ 120, 130 విత్ ఇన్ నో టైంలో చేసేస్తుంది. సో ఇక్కడ వచ్చేసరికి ఇక్కడ గ్రిప్స్ ఇస్తే బాగుందని నాకు అనిపించింది. లైక్ మంచిగా ట్యాంక్ని హగ్ చేసుకొని పొజిషనింగ్ అగ్రెసివ్గా ఉంది. లైక్ మీకు ఆ కాన్ఫిడెన్స్ అయితే ఇస్తుంది. సో అండ్ అగ్రెసివ్ పొజిషనింగ్ ఉంటుంది డెఫినెట్గా. అండ్ రియర్ వచ్చేసరికి అయితే పిలియన్ ఫస్ట్ ఫ్లోర్లో కూర్చోవాలి ఈ హైట్లో. అండ్ ఎగ్జాస్ట్ నోట్ అయితే విందాం. యా ప్రిటీ నైస్, సూదింగ్గా ఉంది సౌండ్ అయితే. అండ్ కమింగ్ బ్యాక్ టు ద టాపిక్, ఇక్కడ కన్సోల్ గురించి మాట్లాడుకుంటే సో ఓపెన్ చేయగానే ఫుల్ స్వైప్ అయితే అవుతుంది. స్పీడోమీటర్, ఓడోమీటర్, ఫ్యూయల్ గేజ్ చూపిస్తుంది, ట్రిప్స్ ఉన్నాయి దీంట్లో, టైం చూపిస్తుంది, టెంపరేచర్ చూపిస్తుంది, గేర్ పొజిషనింగ్ ఇండికేటర్. అండ్ దీంట్లో 2 రైడింగ్ మోడ్స్ అయితే ఆఫర్ చేస్తున్నారు. లైక్ మీకు యాక్సెస్ చేయడానికి డెడికేటెడ్ బటన్ ఉంటుంది. స్పోర్ట్ మోడ్ అండ్ ఎకో మోడ్ అనమాట. సో ఎకో మోడ్లో వచ్చేసరికి అయితే కొంచెం పవర్ రిస్ట్రిక్ట్ అవుతుంది అండ్ బెటర్ మైలేజ్ అనేది వస్తుంది. అండ్ సెకండరీ స్పోర్ట్స్ మోడ్లో వచ్చేసరికి అయితే మీరు క్విక్గా వెళ్ళడానికి, ఆ స్పోర్టీనెస్ని మీరు ఫీల్ అవ్వడానికి స్పోర్ట్స్ మోడ్ అయితే. సో దాంట్లో మైలేజ్ అవన్నీ ఎక్స్పెక్ట్ చేయకండి. సో కొంచెం మైలేజ్ అనేది తగ్గుతుంది ఆఫ్ కోర్స్. యాజ్ ఐ సెడ్ బిఫోర్, దీంట్లో 2 రైడింగ్ మోడ్స్ వస్తాయి, ఎకో అండ్ స్పోర్ట్ కదా. సో స్పోర్ట్లో 0 to 100 టైమింగ్ చూడండి.
అండ్ బటన్ వైజ్ క్వాలిటీ అంతా బాగుంది, బట్ హార్న్ పొజిషనింగ్ అయితే కొంచెం వియర్డ్గా ఉంది. సో మీరు దానికి అలవాటు పడాలి ఈ బైక్కి, సో అప్పుడే మీకు ఈజీగా ఉంటుంది. అండ్ బటన్ క్వాలిటీ వైజ్ అండ్ నైట్ టైం లైట్స్ వస్తాయి. సో ఎవ్రీథింగ్ ఈజ్ క్వైట్ నైస్ అనమాట. అండ్ లైటింగ్ వైజ్ త్రో కూడా బాగుంది. అండ్ మైలేజ్ అండ్ ఫ్యూయల్ ట్యాంక్ కెపాసిటీ గురించి మాట్లాడుకుంటే మీకు అగ్రెసివ్గా రైడ్ చేస్తే మాత్రం మీకు ఒక 27 to 30 ఇన్ బిట్వీన్ అయితే వస్తుంది. నార్మల్గా 32 అలా వస్తుంది అనమాట. అండ్ ఫ్యూయల్ ట్యాంక్ కెపాసిటీ వచ్చేసరికి అయితే 13.5 లీటర్స్. అండ్ దానిపైన ఒక టెక్స్చర్, కార్బన్ ఫైబర్ లాంటి టెక్స్చర్ అయితే ఇచ్చారో ఆ ప్రీమియంనెస్ని ఫీల్ అవ్వడానికి. ప్రోస్ అండ్ కాన్స్ గురించి మాట్లాడుకుంటే దీనిలో ప్రో వచ్చేసరికి అయితే దీని లుక్సే, ఆ లైటింగ్ కానివ్వండి, ఆ మ్యాసివ్ రోడ్ ప్రెజెన్స్ కానివ్వండి, ఎక్స్ట్రాడినరీ. చాలామంది లిటరల్లీ ఇదే చాలాసార్లు చెప్పాను, అటెన్షన్ గ్రాప్ చేస్తుంది ఈ బైక్. సో స్టైలింగ్ వైజ్ సూపర్బ్. అండ్ కాన్స్ గురించి మాట్లాడుకుంటే యూనో ఫస్ట్ కాన్ ఇస్ దిస్. సో ఇక్కడ మనకి గ్రౌండ్ క్లియరెన్స్ అనేది చాలా తక్కువ ఉంది. సో యాజ్ యూ కెన్ సీ ఇంత గ్యాప్ ఉంది అంతే. సో చాలా తక్కువ ఇది. అండ్ అండర్ బెల్లి ఎగ్జాస్ట్ ఇవ్వడం ఇంకో మైనస్ అయింది దీంట్లో. సో ఇది అనేది కింద స్క్రేప్ చేస్తుంది అనమాట. మీరు సోలోగా ఉంటే పర్లేదు, పిలియన్తో వెళ్తే మాత్రం ఆల్మోస్ట్ ఈచ్ అండ్ ఎవ్రీ స్పీడ్ బ్రేకర్ దగ్గర టచ్ అవుతూ ఉంటుంది. థర్డ్ థింగ్ వచ్చేసరికి అయితే దీని పవర్ అండ్ ప్రైజింగ్. సో పవర్ వచ్చేసరికి కంపేర్ టు ఇట్స్ రైవల్స్ లైక్ ఆర్సీ కానివ్వండి, RR 310 కానివ్వండి, అండ్ అఫ్ కోర్స్ BMW G310 RR అవ్వచ్చు, అండ్ నింజా అవ్వచ్చు, వాటితో కంపేర్ చేసుకుంటే ఇది పవర్ అనేది కొంచెం తక్కువ ప్రొడ్యూస్ చేస్తుంది. బట్ 120, 130 విత్ ఇన్ నో టైం క్విక్గా అయిపోతుంది అనమాట. సో అది కూడా ఒక అడ్వాంటేజ్. సో యా, మీకు లుక్స్ వైజ్ వెళ్దామంటే యూ క్యాన్ పిక్ దిస్. సో ఈ బైక్ రైవల్స్తో కంపేర్ చేసుకుంటే లుక్స్ వైజ్ ఇది టాప్ నాచ్ ఉందన్నమాట. సో ప్రైజింగ్ వైజ్ కూడా మీ బడ్జెట్లో చూసుకొని తీసుకోండి. సో ఈ బైక్ ఎక్స్ షోరూమ్ ప్రైస్ వచ్చేసరికి అయితే 2,99,000 అయితే ఉంది. సో ఆల్మోస్ట్ 3 lakhs అనమాట. సో దాట్స్ ఆల్ అబౌట్ ఇట్. సో యా, వీడియో నచ్చింటే డెఫినెట్లీ లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. అండ్ లెట్స్ రెవ్ ఇట్ అగైన్.